ఈ అందమైన ప్రేమ జంట ఇలా పాడుబడ్డ బంగ్లాలో దాక్కోవాల్సిన పరిస్థితి ఎందుకు వచ్చిందంటారా? అయితే రొటీన్గా ఫ్లాష్ బ్యాక్లోకి వెళ్ళి చూద్దాం. ఈ అమ్మాయి పేరు పూజ. ఈమె ఒక సాఫ్ట్వేర్ ఎంప్లాయ్. ఇతని పేరు శ్రీకాంత్. ఇతను కూడా సాఫ్ట్వేరే. గత కొన్ని నెలలుగా వీళ్ళిద్దరూ ఒకరినొకరు ఇష్టపడుతున్నారు, కానీ మాట్లాడుకునే ధైర్యం చేయలేకపోతున్నారు. ఈరోజైనా వీళ్ళు ఒకరినొకరు పలకరించుకుంటారో లేదో చూద్దాం. హాయ్, ఐఎమ్ శ్రీకాంత్. ఐఎమ్ పూజ. వీళ్ళెంత లేటుగా పరిచయం చేసుకున్నారో అంతే ఫాస్ట్గా డీప్ లవ్లో పడిపోయారు. ఏమైంది? ఇష్టం లేదు. నేనంటే ఇష్టం లేదా? మన ప్రేమ విషయం మా అన్నయ్యకి ఇష్టం లేదు. మీ అన్నయ్యతో నేను మాట్లాడతా కదా. అన్నా, మనం అనుకున్నట్టు వాళ్ళది ఫ్రెండ్షిప్ కాదు, డీప్ లవ్. ప్రేమ వ్యవహారం ఎంతవరకు వచ్చిందంటే పెళ్లి వరకు వచ్చింది. ఇంకొకసారి నా చెల్లెలతో కనిపిస్తే నువ్వెవ్వరికీ కనిపించవు. హలో శ్రీకాంత్, మా అన్నయ్య మన ఇద్దరు నీకు బతకనివ్వడు. మన ఇద్దరం ఏదో ఒక డెసిషన్ తీసుకోవాలి. తప్పదు శ్రీకాంత్. ఓకే. అన్నా అంటే వదలొద్దు. వాళ్ళు ఎలాగైనా పట్టుకోవాలన్నా. ఆపరా అన్నా, అంటే వదలొద్దు. Come on, Pooja. Pooja, come on. Come on. Come on, త్వరగా రా. Come on. Pooja, come on, run. Silence. Cool. ఇదండి ఇప్పటి వరకు జరిగిన వీళ్ళ ఫ్లాష్ బ్యాక్. శ్రీకాంత్, అక్కడ
అక్కడేం లేదు పోలీస్ షాడో. లేదు, అక్కడుంది. అమ్మా పూజ, ఘోరం జరిగిపోయిందమ్మా. మీ అన్నయ్య లేడమ్మా. అన్నయ్య లేడా? తిరిగి రాని లోకానికి వెళ్ళిపోయాడమ్మా. ఇంకెప్పటికీ కనిపించడమ్మా పూజ. ఏం జరిగింది? నాకేం అర్థం కావట్లేదు. అవునమ్మా పూజ, మీ అమ్మ చెప్పినట్టు మీ అన్నయ్యకి లేడు. నిన్న మిమ్మల్ని వెంబడిస్తుండగా అలా యాక్సిడెంట్లో మీ అన్నయ్య తన ప్రాణాల్ని కోల్పోయాడు. అన్నయ్య చనిపోయాడా? అంటే శ్రీకాంత్ని చంపింది అన్నయ్య ఆత్మనా? ఎవరి ప్రేమ విషయంలోనైనా అతిగా జోక్యం చేసుకుంటే అనర్థాలు తప్పవు.